သာသနာတော်နှစ်2553ခုနှစ်ကောဇာတက္ကရာ1382ခုနှစ်ပြသူလာဆန်းသွားရဲ့ရှမ်းကုန်းတိုင်းတန်လျင်မြို့ဓမ္မဝိဇ္ဇာလေယသူဘောဓာယုံကျောင်းတိုက်အတွင်းဝယ်တိထားကိုယ်ွယ်အပ်သောဗုဒ္ဓရုပ်ပွားစင်တုပလင်ရှင်ဆက်ချခြင်းမျက်နှာချက်ဖျားကြောင်းဆောင်ရှင်ဆက်ချခြင်းပလင်စပွဲကြောက်ပြားစသည်ရှင်ဆက်ချခြင်းအလှူတော်မင်္ဂလာနှင့်ဆက်လျင်၍ရှင်ခြင်းပပြုလို့အပ်သည့်အလှူတော်ရှင်ဆက်ချမင်္ဂလာအခမ်းအနားဝယ်ဟောကြားအပ်သောမင်္ဂလာတုတ်အနှစ်ချုပ်တရားဒေသနာတော်ငယ်စဉ်တောင်ကြီးကလေးဘဝကစပြီးဘုရားဘာသာဝင်သူတော်ရှင်တွေဟာမင်္ဂလာတုတ်ကစပြီးတော့ကျက်မှတ်ကြတယ်ဘုန်းကြီးတို့တွေလည်းဘုန်းကြီးကျောင်းရောက်တဲ့အချိန်ကနေစပြီးတော့ဇယမင်္ဂလံဆိုတာကစပြီးတော့မင်္ဂလာတုတ်ကိုကျက်မှတ်ခဲ့ကြတယ်သို့သော်ဒီမင်္ဂလာတုတ်ဟာစပြီးရလေးလာထားကြတော့လဲမိမိတို့ရဲ့လက်တွေ့ဘဝနဲ့အလန်းကွာနေသလိုဖြစ်တယ်။ဒါကြောင့်မို့ဒီကနေ့မိမိတို့လက်တွေ့ဘဝမှာမင်္ဂလာတုတ်အတိုင်းညီတို့မြေပုံကျင့်ကြံနေထိုင်ကြမယ်ဆိုတာကိုမင်္ဂလာတုတ်အနှစ်ချုပ်မှာလွယ်ကူရှင်းလင်းစွာအားလုံးနဲ့လက်တွေ့အသုံးချနိုင်အောင်ဆိုလိုတာကမင်္ဂလာလမ်းမပေါ်ပါမင်္ဂလာရှိသောလမ်းမပေါ်မှာလူတိုင်းလျှောက်လှမ်းနိုင်အောင်ဘယ်လိုကြိုးစားရမလဲဆိုတာဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့မင်္ဂလာတုတ်ကိုလက်တွေ့ဘဝနဲ့ဆက်ဟပ်ပြီးတော့ဟောကြားရနာကြားရမှာဖြစ်ပါတယ်။ဒါကြောင့်မဟောခင်မနာခင်ဘုရားမြတ်စွာရဲ့မဟာကရုဏာဂုဏ်ကိုအာရုံပြုကာတည်ကျူဖွဲ့စွာသောဘုန္ဒနာပနာမအာတိတဂါထာကိုရှိဥစွာရုပ်ဆိုပူဇော်ခြင်းဖြင့်ဖရာကိုအာယုံပြုကြရအောင်ရှောကပ္ပကောတိဟိပိအပမေယံကာလံကရွန်တောတိဒုဂရာဏိခေရံကတောလောကဟိတာယနာထောနမောမဟာကရုဏိကတတ္တတယောနာထောဝိနိယအများစွာတတဝါဤချမ်းသာစီးပွားလူလာတောင်းတဂုံပုံခါသဖြင့်နာထမြညာချင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပဂောတိဟိပိဂရေကဘာအရေးအတွက်သင်္ချာတို့ဖြင့်တော်လဲအပေမိယံရေတွေ့တိုင်းတာဖော်ပြခြင်းဟာမစွမ်းနိုင်ပါသောကာလံလေးအသင်ခြေသိမ့်နေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတ္တံလောကဤအကျိုးစီးပွားအလုံးငါအတိဒုဂရဏိဥ္စာသက်ချင်လဲအင်္ဂါမေတ္တာကြီးမာသမိတာနှင့်တထာဇနီဆွန်ကြီးကြီးဟုခြေသီးထဘွယ်ငါသွဲအစုအလုံးခဲရင်တော်မူတော်ကိုကရွန်တော်ဖျားဖြည့်ရန်ဤတန်ကျိုးကိုအာထုတ်တော်မူရသည်ဖြစ်၍ခေရန်လက်ချေမျက်လုံးအသက်ဆုံးလည်းရဲ့နှလုံးစေဝံကိုရောဤပင်မင်းညို့ကတောဘဝတဏ္ဏချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလိပြီမဟာကရုဏိကတသတ္တဝါများယင်ဝဲသားကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတသနာထသဝိနည်းများစွာတတ္တဝါဤချမ်းသာစီးပွားလူလာတောင်းတဂုံပုံခါသဖြင့်နာထမြညာထိုးရှင်တော်မြတ်ဖရာအားနမောယူသည်ပြောင်းပြောင်းမန်ကိုလျော်၍ကရောယူကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေသတည်းမင်္ဂလာတုတ်အနှစ်ချုပ်မင်္ဂလာရှိသောလမ်းပေါ်မှာရှောက်လမ်းပါဘုန်းကြီးတို့တွေကုသကံရဲ့အကျိုးပေးထောက်ပံ့မှုကြောင့်လူပွားကိုရရှိလာကြပြီ
ယသဗျာကလူဘဝရရှိလာလို့ရှင်နံပါတ်1အရေးအကြီးဆုံးကဘာလဲဆိုတာကိုမင်္ဂလာတော့မှာအစဉ်တိုင်းဟောတော့တာတစ်ခုနဲ့တစ်ခုဆက်ဆက်ယူလို့ရပါတယ်လူဘဝရောက်လာတဲ့အခါမှာအရေးအကြီးဆုံးကတော့လူဆိုတာဘဝခရီးလျှောက်လာတဲ့အခါမှာတယောက်တည်းလျှောက်တာမဟုတ်ဘူးလူဘဝရောက်လာကြတဲ့မိသားစုဆိုတဲ့အတိုင်းဝိုင်းနဲ့ရောက်လာတာဖြစ်တယ်ပေါ့မိသားစုအတိုင်းဝိုင်းဆိုတာဟာလူတွေရဲ့ society မှာအသေးဆုံးပေါ့ family society အသေးဆုံးအတိုင်းဝိုင်းလေးတစ်ခုဒါကြောင့်မို့လို့လူဟာအပေါင်းအသင်းနဲ့နေတတ်တဲ့တတ္တဝါလို့တချို့ကဆိုကြတယ်လူတွေမကပါဘူးတခြားတတ္တဝါတွေဟာလည်းပဲအလုံးဟာအပေါင်းအသင်းနဲ့နေကြတာကြီးပါပဲအဲ့တော့လူရဲ့ထူးခြားမှုကဘာလို့ဆိုရင်လူဘဝရောက်လာပြီဆိုရင်လူမှာအသိဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်ဖြစ်သည့်အတွက်ကြောင့်ဘုရားမြတ်စွာကအရေးကြီးဆုံးလူဘဝမှာဘာစပြီးအရေးကြီးတာတုန်းလို့ဆိုအပေါင်းအသင်းကစပြီးတော့အရေးကြီးတယ်တာဟုတ်ပြောအပေါင်းအသင်းဆိုတဲ့နေရာမှာတဘာဝပေးလိုက်လို့ပေါင်းသင်းနေရတဲ့အပေါင်းအသင်းကတစ်မျိုးပေါ့ကိုကိုယ်တိုင်ရွေးချယ်ပြီးတော့ပေါင်းသင်းတာကတစ်မျိုးရှိတယ်ပေါ့တချို့ကြတော့တဘာဝကိုကပေးလိုက်သည့်အပေါင်းအသင်းအတိုင်းဝိုင်းကြားထဲမှာရောက်သွားတယ်။ဆိုပါစို့အယူဝါဒမတူကွဲပြားတဲ့အုပ်စုတစ်ခုထဲမှာရောက်သွားပြီဆိုလို့ရှိရင်ထိုအယူဝါဒရှိတဲ့အတိုင်းဝိုင်းတွေရဲ့အတိုင်းယုံကြည်ချက်အတိုင်းဘဝခရီးမှာရှောက်နေကြရတဲ့လူတွေဟာဒီကနေ့ခေတ်ကဘာမှာရှိကြတဲ့လူတွေကိုကြည့်ပေါ့လူမျိုးအသီးသီးမှာအယူအဆအမျိုးမျိုးအပေါင်းအသင်းဆက်ဆံမှုတွေအမျိုးမျိုးတဲ့ကြားထဲမှာလူသွားဖြစ်လို့ရှိရင်ဆိုင်ရာဆိုင်ရာအတိုင်းဝိုင်းထဲမှာရောက်သွားသည့်အတွက်ကြောင့်လူဟာအတွေ့အခေါ်တွေအမျိုးမျိုးပုံစံအမျိုးမျိုးနဲ့ကိုယ့်ရဲ့လုံဆောင်ချက်တွေကြောင့်မို့လို့ကောင်းကျိုးချမ်းသာတွေရကြတာရှိသလိုမကောင်းတဲ့အကျိုးတွေကိုခံစားကြရတာလည်းရှိတယ်ပေါ့ဘဝခရီးမှာဘုန်းကြီးတို့သီရိလင်္ကာမှာနေတော့ကဒီဟိုနိုင်ငံဆိုတာဒီကနေ့မှာတော့ဒူးရီတန်းတစ်ဆယ်ခန်းရှိတယ်ပေါ့ဘုရားဘာသာနိုင်ငံလေးတစ်ခုပဲအဲ့ဒီဘုရားဘာသာနိုင်ငံလေးမှာလူမျိုး၄မျိုးခွဲခြားပြီးတော့သတ်မှတ်ထားတယ်အများဆုံးလူမျိုးကတော့ဆင်ဟာလီလူမျိုးလို့ခေါ်တယ်ဆင်ဟာလီလူမျိုးကိုဗမာတွေကတော့တီဟိုလူမျိုးလို့ခေါ်တာပေါ့အတန်တွယ်လေးပဲကွာဆင်ဟာလီလူမျိုးရှိတယ်မွတ်စလင်ရှိတယ်ဘာဂါဆိုတာရှိတယ်ဟုတ်မူဆလင်ရယ်ဆင်ဟာလီရယ်ဘာဂါရယ်တမီရယ်တို့လူမျိုး၄မျိုးရှိတယ်အော်ဖစ်ရှယ်အနေနဲ့အတိအမှတ်ပြုထားတာ၄မျိုးရှိတယ်အဲ့ဒီထဲမှာဒီစရင်ထဲမှာမဝင်တဲ့လူမျိုး၃မျိုးရှိသေးတယ်အဲ့ဒါကဘာလို့ဆိုရင်ဝဲဒလို့ခေါ်တဲ့အဘောရီချင်းဒီကျွန်းနေလူမူလကျွန်းနေလူရိုင်းနေအဲ့လိုလူမျိုးလည်းရှိသေးတယ်သူကလူကြီးအမတန်နဲတယ်တော်ရီတောင်နေတဲ့မှာပဲနေတယ်အခုမဟုတ်ဘူးတော်တဲ့မှာပဲဒီငယ်စဉ်တောင်ကြီးကလေးဘွားကလေးကဘာတင်နှုံးဆိုရင်ညပြစ်တာတင်တယ်လှန်ထိုးတာတင်တယ်အကောင်ကောင်လေးဖမ်းပြီးတော့တပ်ဖြတ်နီးတွေတင်တယ်ဒါပဲရှိတယ်သူတို့မှာနော်ဆိုပါစို့လူဘွားရောက်လာပြီဆိုလို့ရှိရင်လူဟာမွေးလာကလေးကဆိုဆိုင်ယတီတစ်ခုမှမွေးလာတဲ့အတွက်ကြောင့်အဲ့ဒီဆိုဆိုင်ယတီတခုကမကောင်းဘူးဆိုလို့ရှိရင်တဘွားလုံးကောင်းနိုင်စရာအကြောင်းမရှိတော့ဘူးလေခုနလိုဆိုပါစို့ဝဲဒဆိုတဲ့လူမျိုးတွေမှသွားပြီးတော့ဖြစ်မယ်ဆိုလို့ရှိရင်ဘုန်းကြီးတို့တွေဟာတစ်တလုံးတောထဲမှာနေပြီးတော့တတ္တဝါတွေအသက်တက်ဖြတ်ပြီးတော့စားတောက်လို့မိမိဘဝကိုရည်တည်အောင်ကြိုးစားပြီးနောက်ဆုံးဟာဘဝတစ်ခုဆုံးသွားကြမှာပဲအဲ့တော့ဒါကဘဝကကံကြမ္မာကပေးလိုက်တဲ့အတိုင်းဝိုင်းတစ်ခုပေါ့ကံကြမ္မာကပေးတာမဟုတ်ဘဲနဲ့တခါတည်းရန်ကြတော့ဒီမိမိအတိုင်းဝိုင်းထဲကနေပြီးမိမိရွေးချယ်ပေါင်းသင်းတဲ့ပေါင်းသင်းဆက်ဆံတဲ့ပုံကိုယ်ကြီးရဲ့ဟိုအကျင့်စာရိတ္တမကောင်းမှုကြောင့်မကောင်းတဲ့လူနဲ့ပေါင်းမိသည့်အတွက်ကြောင့်ဒုက္ခရောက်ကြတဲ့ပုံကိုယ်ကြီးလည်းပဲဒီကနေ့ခေတ်နေရာတိုင်းမှာရှိတာပဲပေါ့နော်အဲ့တော့မြတ်စွာဘုရားကဒါကြောင့်မလို့မင်္ဂလာတုံးမှာအသေးဝနာစဘာလနာပဏိတနိစသေဝနာလူလောကရောက်လာပြီဆိုလို့ရှိရင်ပေါင်းသင်းရေးဟာအမတန်မှအရေးကြီးတယ်အတိုင်းဝိုင်းဟာအမတန်မှအရေးကြီးတယ်လို့ဆိုလို့
ဲ့တော့ကံကပေးလိုက်တဲ့အတိုင်းဝိုင်းတွေကယုံထက်ဖို့ဆိုတာတော့အမှန်တမ်းမှခဲပါတယ်။တာမန်စိတ်နေစိတ်ထားနဲ့တာမန်အသိဉာဏ်မျိုးနဲ့ယုံထက်နိုင်မှုတော့မရှိဘူးပေါ့။တော်တော်ခဲပါတယ်။အဲ့ဒါကြောင့်မို့လို့ဝိရေကကောင်းတဲ့အပေါင်းအသင်းတွေရောက်ဖို့ဟာဘုန်းကြီးတို့တွေဟာဆူတောင်းရမှာပဲနော်။စိတ်နေစိတ်ထားနဲ့ဥတည်ချက်ထားကြရမှာပဲ။အေးလက်ရှိဘဝရောက်လာတဲ့အခါကျတော့လေဘောင်းသင်းဆက်ဆံတာဟာလူဘဝမှာသိအရေးကြီးတယ်တဲ့။အရေးကြီးဆုံးကဘာလလို့ဆိုတဲ့အသိဉာဏ်ကင်းမဲ့တဲ့ပုံကိုယ်တွေနဲ့မပေါင်းသင်းမိဖို့အတူမနေမိဖို့မဆက်ဆံမိဖို့ပဏိတလို့ဆိုတဲ့အသိဉာဏ်ရှိတဲ့ပုံကိုယ်တွေနဲ့ဆက်ဆံမှုအဲ့ဒီလိုဆက်ဆံမှုကိုအကြောင်းပြုပြီးတော့ဘာလနဲ့ဆက်ဆံမိတဲ့ပုံကိုယ်တွေဟာဒီဘဝခရီးမှာလည်းပဲဒုက္ခအမျိုးစုံကြုံတွေ့ကြရတယ်။ပညာရှိသူတော်ကောင်းတွေနဲ့ဆက်ဆံမရတဲ့ပုံကိုကြတော့ဘဝမှာလည်းအေးချမ်းတယ်။နောက်ဘဝမှာလည်းပဲချမ်းသာဒုက္ခရရတယ်ဆိုတဲ့အကျိုးတွေဟာအမတန်မှထင်ရှားတယ်။ဒါဖြင့်ဘာလပဏိတလို့ဆိုတာဘလို့ပုဂ္ဂိုလ်မျိုးတွေကိုခေါ်တာတော့ဆိုတော့မြတ်စွာဘုရားကဒါရွေးချယ်ဖို့ရာအတွက်ပေးတာပါ။ရွေးချယ်ဖို့ရာကြတော့မကောင်းတာတွေးမကောင်းတာပြောမကောင်းတာလုပ်တဲ့ပုဂ္ဂိုလ်ကိုဘာလလို့သတ်မှတ်တယ်။ကောင်းတာတွေးကောင်းတာပြောကောင်းတာလုပ်တဲ့ပုဂ္ဂိုလ်ကိုပဏိတလို့သတ်မှတ်တယ်ပေါ့။အဲ့တော့ကောင်းမကောင်းဆိုတာကြတော့ဘာနဲ့ဆုံးဖြတ်သလဲ။ကိုကြိုက်ရင်ကောင်းတဲ့အကောင်ဟာအကောင်လားလို့ဆိုတော့အဲ့လိုမဟုတ်။ကိုကြိုက်တာမကြိုက်တာနဲ့မဆုံးဖြတ်ရဘူး။အဲ့တော့ကောင်းတဲ့အတွေးဆိုတာတစ်ဖက်သားကိုအပြစ်မဖြစ်တဲ့အတွေးမျိုးတစ်ဖက်သားကိုညှဉ်းပန်းနှိပ်စက်လိုတဲ့အတွေးမျိုးကိုယ်ကိုထိခိုက်နစ်နာစေလိုတဲ့အတွေးမျိုးလောကကြီးကိုအကျိုးမပြုတဲ့အတွေးမျိုးလောကကြီးကိုပျက်စီးစေတဲ့အတွေးမျိုးအပျော်မျိုးအလောက်ကံမျိုးတွေဟာမကောင်းဘူးလို့သတ်မှတ်ရမယ်။အများအတွက်အကျိုးဖြစ်တဲ့အတွေးအများအတွက်အကျိုးဖြစ်တဲ့အပျော်အများအတွက်အကျိုးဖြစ်မဲ့အလောက်ဒါတွေကကောင်းတယ်လို့သတ်မှတ်ရမယ်။အဲဒီလိုလူလောကရောက်လာပြီဆိုလို့ရှိရင်နံပါတ်1ဘုန်းကြီးတို့ဟာရွေးချယ်လို့ရတဲ့ဘဝမှာပေါင်းတဲ့ဆက်ဆံရေးနဲ့ပတ်သက်ပြီးတော့ရွေးချယ်ဖို့လိုအပ်တယ်လို့ရသော်ဗျာပထမဆုံးမင်္ဂလာခရီးကိုစတင်လျှောက်လှမ်းဖို့ရာအတွက်ဒါကိုဥစွာဟောတာเนาะအဲ့တော့အပေါင်းတဲ့ဆက်ဆံမှုကရေးကြည့်တယ်ကဲပေါင်းတဲ့ဆက်ဆံပြီးတဲ့အခါမှာလူတွေရဲ့ society တွေနေတဲ့အခါမှာဘာလုပ်ဖို့လိုအပ်တယ်လဲလို့ဆိုရင်ပူဇာစပူဇနေရနာလေးပေးယူသိလေးစားတတ်တဲ့ပုဂ္ဂိုလ်တွေကိုယူသိလေးစားရမယ်လို့ဒီလိုဆိုလို့ပူဇော်တယ်ဆိုတဲ့စကားလုံးကပါဠိရလာတာဆိုလူတွေကနားလည်နေကြတာပန်းနဲ့ပူဇော်တာတို့ဘာတို့ဒါမျိုးတွေလူဝှို့ထုနဲ့ပူဇော်တာတို့ဒါဟုသာပူဇော်တယ်လို့နားလိုက်ပူဇော်တယ်ဆိုတာညံ့နိုးတယ်အယုသိပေးတယ်လေးစားတယ်ဒါမျိုးတွေဟာလည်းပူဇော်တယ်လို့ပဲခေါ်တာပဲစိတ်ထဲကအလေးနဲ့ထားတယ်အဲ့ဒီလိုလောကမှာပူဇော်တတ်တဲ့ပုဂ္ဂိုလ်ကိုပူဇော်ခြင်းဖြင့်ကိုယ်မှာအသိဉာဏ်တွေတိုးပွားစေနိုင်တယ်။ဒါကြောင့်မို့ကိုယ့်ရဲ့ဝတ္တရားနံပါတ်1ရွေးချယ်ရမှာကအပေါင်းအသင်းရွေးချယ်ပြီးတဲ့အခါမှာကိုယ့်အတိုင်းဝိုင်းတိုင်းမှာပူဇော်တိုက်တဲ့လေးစားတိုက်တဲ့ပုဂ္ဂိုလ်တွေကိုလေးစားမိဖို့ဆိုတာဒါတတ္တရာအနေနဲ့မြတ်စွာဘုရားကဟောတာ။ဒါဖြင့်လူလောကမှာရောက်ပြီးကြီးပွားတိုးတက်အောင်လုပ်ဖို့မကောင်းတဲ့ပုဂ္ဂိုလ်တွေကိုရှောင်ကောင်းတဲ့ပုဂ္ဂိုလ်တွေနဲ့ပေါင်းသင်းပြီးပူဇော်တိုက်တဲ့ပုဂ္ဂိုလ်တွေကိုပူဇော်ယုံဒီလိုလှုပ်တွေလှုပ်ဖို့ဆိုတာဟာဘယ်နေရာလိုအပ်တယ်လဲလို့ဆိုတော့ရသော်ဗျာကဒီလိုအလုပ်တွေလုပ်မိဖို့အကောင်းဆုံးရွေးချယ်တတ်ဖို့အတွက်ဘာကအရေးကြီးလာပြန်တော့ဆိုတော့တတိရူပဒေသဝါဒတင့်တင့်လျောက်ပတ်တဲ့အရမှနေဖို့ဗမာစကားမှလည်းမရှိတယ်နော်တရားမပြောင်းသကောင်းမဖြစ်ဆိုတဲ့စကားရှိတယ်သူကအတွေ့အကြုံအမြင်ဟိုအယူဆကျင်ညာဘုဒ္ဓဆိုတာတဏှာနဲ့တဏှာမတူတတ်ဘူးပေါ့အဲတဏှာတဏှာပြောင်းလိုက်တဲ့အခါမှာကိုယ်မှာအတွေ့အကြုံအသိတွေရတယ်အသိဉာဏ်ဘောဓုတ္တတွေအသိရလာတယ်တစ်ခုနဲ့တစ်ခုရှင်စရာတွေရလာတဲ့အတွက်ကြောင့်ဘယ်ဟာပိုကောင်းတယ်ဘယ်ဟာကညံ့တယ်ဆိုတာကိုနှိုင်းရှင်တတ်လာတယ်ပေါ့တဏှာထဲမှာဆိုလို့ရှိရင်နှိုင်းရှင်မှုမရှိဘူးပေါ့ဒါကြောင့်မို့အကြောင်းအကျိုးအဆိုးအကောင်းကိုသိဖို့ရအတွက်ဘာလို့တော့ဆိုပฏิရူပဒေသဝါဒနေရာရွေးချယ်ပြီးတော့နေဖို့လိုအပ်တယ်။နေရာရွေးချယ်ရမယ်ဆိုတာဘာအတွက်ရွေးချယ်ရတာလို့ဆိုရင်ကိုယ့်ရဲ့ရည်ရွယ်ချက်အတိုင်းပဲပညာရေးတိုးတက်ဖို့အတွက်ရွေးချယ်ပါလားစီးပွားရေးအတွက်ရွေးချယ်ပါလားဒ
จำมาเยอะด้วยยุ่งเช่นมาละสัญญาสัญญาตัวกองเดียร์จริงจริงจะกูอัดเข้าไปหรอเนี่ยมันฉันน่ะกูอยากกูอยากเนี่ยด้วยยุ่งเช่นมาละลูกสุระตุนี่ฮันเนี่ยตุยยุ่งเช่นกูรู้อัดได้ปะจำมาเยอะด้วยสุรุษิเสียงลูกเสียงกูไม่เสียรู้ชาติอุรุกาวเนี่ยเนี่ยรู้ทำยุ่งยุ่งเช่นไปหรอเนี่ยจ้ามาจีบอัดตัวเดือดเลยปะกูเจ้าเนี่ยด้วยสุรุษิ เสียกองตัวมากองสีเด็กปกุเนียธานารู้จังสีเด็กเนียธานารู้เช่นยาเต็นลุยอะไรเนียมิวรู้ยุ่งเชื่อไปหรอเนียจ้าแต่จะมุลุเอเดลุยุ่งเชื่อไปหรอเนียไหนเด็กปกุเรียนลูกกามาจีบวัดตัวเด็กตัวอะไรมีอาชีพสีเด็กบ่ไม่ยุ่งเชื่อไปเนี่ยที่ใดไม่โอ้ใจยาใจนี่ไรเด็กปกุเรียจีบวัดตัวเด็กมูอ่านเนี่ยตัวอะไรแต่จะมุลุยาสับยาก เนี่ยดีด้าวยุ่งเชื่อไหมเด็กคนนี้ติดเดียวไปเดียวยุ่งเชื่อไหมแต่รับจริงใจด้วยยุ่งเชื่อเลยสิบวันด้วยยุ่งเชื่อเลยสุลุ่ยเนี่ยสิบวันลูกเขาเนี่ยเนียมิวยุ่งเชื่อไปหรอชีพยังไปหรอเนี่ยทันยามิเอ้ยตัวเขาเนี่ยจริงจริงจะกูอัดทบุสุลุ่ยเนี่ยเดียร์มาหอบอยู่ในเนี่ยปกูเดียร์ทบขึ้นยาเรเนียมิวรู้เดียร์ไล่ซาลุยาเรเนียมิวที่ลูกหามิวยุ่งเชื่อเนี่ย เอ้าเราสรุปเลยยาสับยาก็ไปดีรูปปฏิบัติเอ้าเรื่องยุ่งเชื่อไปไม่รู้แล้วก็มาดูเรื่องยาชีสงตะคุกอาบารุสเองกูต้องกำมือลูกเขยเรื่องปกุบเชื่อผัวท่าอเมริกามาเยี่ยชีเลยที่เราเยี่ยเชื่อกูสุดละกูต้องกำมือลูกเขยเรื่องปกุบมาหูสรุปเช่นเลยคุณมาตามยามูแต่ยามูปกุบิสักกระทำปัญญาด่าเลยยาสับยาเสียหายละกูต้องกำมือลูกเขยเรื่องปกุบจ้าร้อ ตัวนี้อะไรดีเนี่ยสิเด้อป๊อชินีกาวนี่เนี่ยเลยจังหวัดเด้อป๊อถ้าจะมาลุปุ๊บวิสาขาดาบุญญาดากูต้องกำมือสิเกเรปุ๊กุพิพุเลยจังหวัดเด้อเอเรลุสิเกเรปุ๊กุพิมาเลยเว้ยแล้วก็ยิ่งมาจีบวัดตัวเด็กมัวอ่ะพี่ว่ายาไหนเนี่ยป๊อเอ้ปุ๊บวิสาขาดาบุญญาดาสีลาบีเรนเอามาเยี่ยชีส่งนอกท่ากูตานังกูตานังมาสีอะไรเมืองลาเดียตะคือบารุสิ อันดับตามมาปนิดีเด็กกูกูกูก้องท่านให้บุกูใส่เด็กกูผิวผิวเป็นบุถ้าเอเมดามาเยี่ยชีเด็กจะสอบยากะสลีวาสบีรอฮอร์ราชีเด็กแล้วก็มาจีบวัดตัวเด็กผู้ใหญ่ด้วยสลีมิวชีเด็กสลีมิวสุดาบาลเลยส่วนเสสุดาทีเนียมาตะคุณเด็กคุณเสสบีรอเล็บบัดตัวเร่ยากุสลูกขอรับวะนั่นเป็นเด็กกับปีรูปาดีดาวดา เต้นเต้นเลี้ยวไปก็มีแต่ยามาเนี่ยเจ้นั่นมันเนี่ยก็ตั้งบุรีดูบ้านเนี่ยดูรอดูเขาเนี่ยป้อมวิเชนนั่นมาตรงกับอันดับตามมาเป็นดีกูกูกูผิวผิวไปหรอกโจซ่าอัดเข้าเชนนั่นมาเลี้ยงกับปุ๊บวิสาขาตาปุญญาตากูต้องกำมือลูกเขยเรื่องปุ๊กหาเลยอ๋อกูต้องกำมือสีเขียวไปสูรุษิเต้นเต้นเลี้ยวไปเดินเลี้ยวยาวเด เต้นเดินเลี้ยวไปเต้นเลี้ยวยาวเด็กปกุฮะตัวเขาเนี่ยด้วยเลยตัวเขาเนี่ยด้วยเด็กปกุฮะกูกูกูผิวผิวเต้นเต้นไปหรอเนื้อตาเต้นได้ละเลยเอริลูผิวผิวเต้นเต้นไปเนื้อตาละเลยสูรุษิเห็นไหมกูต้องกำมือเด็กขาเสียไปหรอลูกพี่เนี่ยลูกที่ด้วยจังไปดีรูปอะไรได้ยาวพี่เนี่ยไปดีรูปอะไรได้ยาวเองตัวเขาเนี่ยด้วยพี่เนี่ยอาจจะทำมาเป็นนี่ดีสุดเลยกูกูกูก้องท่าจะตัวเลย เมื่อไรเดียร์เราหาเด็กคนนั้นเด็กคือเสียสบีร์เราเสียสบียากาหัวตัวเราแต่บอกว่าเขาอีสาวบีสุดเลยกว่าดูเด็กดูนี่เด็กไทยเนี่ยนี่ฮะดูเนี่ยไปดีรูปแบบเช็คแล้วเส้นยืนเส้นใจอะไม่ป้อไปดีรูปแบบเช็คบีสุดเลยสิไปดีรูปแบบเชี่ยวเนี่ยลงล็อบล่าสุดมาลงล็อบลงล็อบเด็กพาลูกผู้รู้เลยสิกูบอกมามูดีนะก็อาจจะทำมาเป็นดีเด็กกูกูกูก้าวท่า กูกูกูก้าวท่าเลยสุดเลยที่แบบว่าพาเลยเลยสิกูมางาบดีแล้วมาพิจารณาดูสิพิจารณาเล่นจริงแต่ละส่วนอะไรเนี่ยนี่ดีเลยสิแต่ละส่วนอะไรพี่อ่อนลงไหมกูจินเดียร์อะไรอาบอยู่นี่อาการลงไหมพอตาเดียร์เนี่ยพอเดียร์พี่พอดูได้เลยเนี่ยนี่ไม่สูรุษิพอดูได้สีบุยไหมกูเย่ที่อันยาจูสังเวียนบุรีอาบอยู่นี่ดีเลยสูรุษิเลย จูซาอัตโตจายาเมะมาเก้าเนี่ยสิทธาเรโกต้นนั้นเพชรชาบุเก้าเนี่ยเดียริโกจูซาอัตโตพูสุเรวิริยาเดียริโยบานิเดียสุลุชินเนี่ยดูอ่อนลงเถอะ
อติปัญญาฤเนบานิติเดสุนิเลยะอ่องลุติเอ้อล่ะอัตตตมะปณิติเวกุกุกุก้าวอ่องท่าเดสุล่ะกุกุกุอเส้นเนี่ยล่ะอ่องจูซาอัธุฏฐามาเวก้าวมีเอ้อฤมิงคลลัมมะบ่มาช่องลั้นลุกุกุก้าวอ่องท่าดับปีท่าแท้อ่องบาริลุพุโลดะเลยติไตตุวะตุท่าดับลามะบ่ฮู้ถ้าจะบ่ญัสสะพะยาก็ต้องเสร็จปีฮ้อดาก็บ่ฮู้ติสินซา ဘောဓုတ္တစီဘူးပါဘောဓုတ္တဆိုတာအခုလိုတရားတွေမှာတရားတွေများများနာတယ်တရားစာအုပ်တွေဖတ်တယ်တရားတွေဆွေးနွေးတယ်မိတ်ဆွေတင်ကားတွေနဲ့ကောင်းလို့ရရာတွေပြောကြတယ်ဒါတွေကဘောဓုတ္တစီဘူးတယ်လို့ခေါ်တယ်ပေါ့ဆံရဆံရဘောဓုတ္တပဲဘောဓုတ္တမျိုးစုံစီဘူးအထောက်ကြရတယ်လောကမှာဘောဓုတ္တတွေရှိပြီးတော့ ဒီစာဝတ်နေရေးပြည့်စုံဖို့အတွက်လည်းပဲမြတ်စွာဘုရားကသိပ္ပတဲ့လက်မှုပညာတို့နှုတ်မှုပညာတို့ဘဝရတ္တိရေးအတွက်ဒါတွေလည်းသင်ကြားရမယ်တဲ့လူလောကလူရဲ့လို့ရောက်လာရင်ဘာဟုတ်သက်တင်စသိပ္ပံစဝိနယောစသူသိခိတော်လူတွေရဲ့စည်းကမ်းဝင်နည်းကိုလည်းလိုက်တန်ထားရမယ်ဆိုပါစို့နိုင်ငံတော်အစိုးရတွေကထုတ်ပြန်ထားတဲ့ဥပဒေတွေရှိတယ် အဲ့ဒါတွေကိုလည်းသင်ကြားထားရမယ်တဲ့ဥပဒေတွေကိုနားလည်ရမယ်လေးစားရမယ်လိုက်စားရမယ်လူကျင်ဟုတ်တွေကိုလေးစားရမယ်အဲ့ဒါတွေကိုဥပဒေဆိုတာကမသိလို့ကျွလွန်ပြီးတာပါလို့ပြောလို့မရဘူးသူကသိအောင်လုပ်ရမယ်အဲ့ဒါကိုပြောတာဝိနည်းဩစာသူသိခိတော်လောကမှာကြီးပွားတိုးတက်ဖို့အတွက်မြတ်စွာဘုရားဒီမင်္ဂလာတုတ်ကိုအခြေခံအားဖြင့်ဟောထားတာအဲ့ဒါလို့ အချက်လက်တွေပြည့်စုံမှသာလျှင်အတ္တသမပနိတိကိုဟုကိုကောင်းအောင်လုပ်နိုင်မှာဖြစ်ပါတယ်တဲ့ဝိနည်းဩစာသူသိခိတော်သုဘတိတာစယဝါစာလောကမှာလူတွေဆက်ဆံရေးမှာအရေးကြီးဆုံးကဒီအပြောဆိုပဲလောကမှာလူတွေတယောက်နဲ့တယောက်ချစ်ချစ်ခင်ခင်နဲ့စီယုံမှုဖြစ်တာလည်းပဲပြောဆိုတတ်လို့ပဲကွဲပြားသွားကြတာလည်းပဲအပြောဆိုမတတ်လို့ပဲ ဒီပြောဆိုခြင်းတစ်ခုဟာအမတန်မှထိရောက်တယ်ဒါကြောင့်မို့သုဘတိတာစယဝါစာစကားကောင်းကောင်းပြောတတ်တတ်ရမယ်ဒါဖြင့်စကားကောင်းပြောတယ်ဆိုတာဘယ်လိုဟာမျိုးပြောတာလဲလို့ဆုံးလို့ရှိရင်သက်စွာဘုရားကဟောထားတာလေးတွေရှိတယ်စကားပြောတော့မယ်ဆိုလို့ရှိရင်စကားဆိုတာပါဇက်ဆိုတာစကားပြောဖို့နဲ့စားဖို့ထားတယ်လို့ဆိုတာဟုတ်တယ်ပါဇက်ရဲ့အတုံးချတာကစကားပြောဖို့နဲ့စားဖို့ပဲသို့သော ပြောเสียရဆိုเสียရတွေကစီကံကလနာမရှိရှောက်ပြောလို့ရမလားလို့ရှင်မရဘူးတဲ့။မြတ်စွာဘုရားကသူ့ဘာတိတ္တကောင်းတဲ့စကားမျိုးဖြစ်အောင်ဘာလုပ်ရမလဲဆိုတော့စီကံကျက်ထားတာကကိုယ့်ကိုယ်ကိုဒိဋ္ဌန်ထားကာလေနဝက္ခာမိနောအကာလေနငါစကားပြောရင်ပြောတဲ့နေ့အချိန်မှာပြောမယ်မပြောတဲ့နေ့အချိန်မပြောပါဘူး။ဟုတ်လား။အပြည့်လို့တော့ဆိုရင်စကားကောင်းမဲ့ဖြစ်စေမပြောတဲ့နေ့အချိန်သွားပြောမိလို့ရှင် စကားကောင်းမဖြစ်တတ်ဘူးပဲဒါကြောင့်မို့စကားပြောရင်ပြောတဲ့နေ့အချိန်ပဲပြောမယ်မပြောတဲ့နေ့အချိန်မပြောဘူးပြောတဲ့နေ့အချိန်မပြောတဲ့နေ့အချိန်ဆိုတာတော့အသိဉာဏ်နဲ့ရွေးချယ်ရမယ်ပေါ့အေးပြောတဲ့နေ့အချိန်ရောက်လို့ပြောပြီဘယ်လိုပြောမလဲဆိုလို့ရှင်တန်နေနဝက္ခမိနောဖုဒေနာရှင်ကြီးကြီးပြောမယ်ရရင်ဆိုင်ဆိုင်မပြောစကားဟာပြောတဲ့နေ့စကားပြောပြီမဲ့လို့ ရှင်ကြီးကြီးမပြောဘဲနဲ့ရရင်ဆိုင်ဆိုင်ပြောလို့ရှိရင်ထိုးစကားကစကားကောင်းမဖြစ်ပြန်ဒါကြောင့်မို့ရှင်ကြီးကြီးပြောမယ်ရရင်ဆိုင်ဆိုင်မပြောဘူးအေးရင်ကြီးတဲ့စကားတိုင်းမှန်မှန်ယွင်းယွင်းနေဆိုရင်အသုံးဝင်ဘူးဒါကြောင့်မို့မြတ်စွာဘုရားဘူတေနဝက္ခမိနောအဘူတေနမှန်တာပဲပြောမယ်မမှန်တာမပြောဘူးတဲ့အေးမှန်တိုင်းကောင်းသလားလို့ဆိုတော့မှန်တိုင်းမကောင်းဘူးအကျိုးရှိမှကောင်းတယ်ဒါကြောင့်မ
ကိုပြောတဲ့စကားတစ်ခုဟာအထိပ္ပယ်ရှိရှိနဲ့အကျိုးစီးပွားကိုဖြစ်ပေါ်စေနိုင်တဲ့စကားမျိုးပြောရမယ်။ကောင်းကျိုးချမ်းသာကိုရရှိတဲ့စကားမျိုးဖြစ်เสียရမယ်။ဒီကောင်းပြီအဲ့ဒီစကားမျိုးကိုပြောပြီးဆိုတဲ့အခါစိတ်ထဲကဘယ်လိုနှလုံးထားရမလဲလို့ဆိုရင်မေတ္တာစိတ်တည်နာဝေခါမိနောဒေါသံတရော။မေတ္တာစိတ်နဲ့ပြောမယ်တဲ့ဒေါသစိတ်နဲ့မပြောဘူး။တချို့ကစိတ်ဆိုးနေမှဒေါသထွက်တာမဟုတ
cook it your jar, a chon ne maris, no? Chojo da la leap your lens a gagam hofu. A drink say daga amadan ye chile, no? Mita say never, biome, ammonia, and a biobu, lo sure.
อ๋อที่สกาเนี่ยปฏิละเนี่ยเองาลีเจได้กูที่ฉันทานลูกศิษย์ตัวที่ดาวาสาผิดที่ใจไล่นามะสุลูกศิษย์แต่แกเมงลาศีนี่มาบาลูได้ลูได้ที่สกาเปล่าเนี่ยเมงลาศีตัวพี่เนาะเมงลาศีเลยสุดาอมเย็นนาจีบวาระกูรู้ได้คือสัตว์กูอมเย็นจีบวาตัวละก็มีตัวที่ดาวาสายาวาสาถ้าก้าวสูงเมลูยาสวาบยากาติลูฮอร์ แกก็มีลูกบัวมากูดูที่เอาเนี่ยอาตายวันเนี่ยมาที่ลูนี่รอลูนี่มาอาทิตย์ที่ดาวน์วันเดียร์เลยสุราชีเอริดาวน์วันเดียร์เลยมาสองเย็นมียาบยามุถ้าจะมุมียาสับยากะมาดาปิดอุปัฏฐานะปุตตะธารตะเต็งฮอร์เลยลูไรลูไรฮะอเมฟีเมชีเบลโลกายุกยามมาลาวเออเมฟีบอมาผู้พิสูจน์มาดาวน์วันเดียร์เลยชีเด็กบอก ไอ้ที่ดาวน์วันเดียร์เลยฮะกูกบ้าจีมาจีมาสูรุษีกบ้าชีลูไรลูไรดีเดียฮะลีลีซาดาไลน์นั่นนี่จ้าดาลาสมไลน์น่าจ้ารับกูทศิวิขวาตัวจ้าวีน้าดังงานลูเรียกสูรุษตาดมีเรียกสัชชินีสูรุษมีบ้าเย็นกุญงาขวาตัวจ้าวีมีบ้าเนี่ยเปลี่ยนด้วยบุษราตุรุฮะนิวยาร์รุคริสต์มาดูกักเลเวปูเรเซียนยาวลาก็ว่ากูยัดที่นี่จ้าโอ้ก้าวหน้าลุลุเนี่ย ดาวน์วันเดียร์ไปกันแล้วแต่พอจะคุยบ่เนาะเอเดลูรีพิลล่าจ้าวีเรามีมาบีมาดูดาวน์ยูราบิโอไม่ใช่หรอกผู้เดี๋ยวยศสอบยากาดาวน์เลนเนสุสานดีจะคุยมาดาวน์ปีดูอุปัฏฐานะทำไมเพื่อผู้ชุดสุดลุจอยามีสุดาลูรีเอดาวน์วันเดียร์จะคุยพอยูรู้สิ่งนี้เสร็จแล้วบีโร่ชาวมันดีกันนี่บีโร่เต็นนั่นแหละเด็ดๆจะก็มาอีเดียวสิเด็ดๆ ตัวมีเงินพากันเนี่ยแต่ชิดเสียจอนี่หรอตัวมาลาไหนบุตัวจะช้าเนี่ยมาเรื่อยๆใช่ไหมจะช้าเนี่ยมาเรื่อยๆตัวเราดีเนี่ยตัวมาเล่าหน่อยยาวตัวเราตาตาหน้าบางเวียนบีเราตีนั่งเสียงวัดท่าเลยวัดท่าดีด้วยจ้าตัวเล่นนี้เลยตาวันนี้ไม่อยู่ไหนมุบบ่ตัวเตียไว้ตัวเล่าเช่นเนี่ยจินตนาการเดียร์เราไม่เต็มไหนมุสอ่ะพอเนี่ยตัวโทรศัพท์เสร็จแล้วลำบีเราอาบีจะกับเบียร์เลย ถ้ามีบ้านนับเอาพิสูจน์โลจุดเดียสละอารมณ์มีเดมิงลาเดียบ้าพี่เราเนาะดีฮะกูจะอุ้มส่งไปหรอมีบ้าพิสูจน์โลกุยจาร์เลยปมยันดีปมวุฒุดีข้างอาจารย์มาสิบาร์เลยเอเมดามมีเดถ้าเลิกกูต้องการหุ่นลงงานจะคือหุ่นลงดีเลยกูสามเอเซียนลงงานจะคือหุ่นลงดีได้บ้าลูกถ้าจะหมดลามเดียที่นี่สารามเดียไปไหมวันเอเซียนมาลูกกูลงดีเลยลูกฮะอารมณ์มีเดลูกพี่อาจารย์น่าท้องเนี่ยลูกไปลูกสละ ตัวสิ่งชั้นน่ะตัวอะไรจำเป็นไปหรือเปล่าโอ้แล้วก็มามีบ้างกูผู้พิสูจน์ลูกเจ้ามุสุราเรียเลี้ยงหลานได้ป่ะแต่จะมุมยศสบยากะแล้วก็มาลูดีฮะกูวุฒิยาเรียกูตาวมแม่ลาบีสุลุษิ่งชีวะจุดเดิมหุ่นนั่งยองอ่ะพิชโฉลาลาเว้ยเมื่อไรหลังกูไม่ชอบหลังยาเราเว้ยเนี่ยหลังสูรีกูชอบลาจาเราทุกข์ยากมาบ่เนาะอีได้จะมุลุยศสบยากะ ใครทำให้จุดดีสุดาไม่ว่าสิ่งใดบุกว่าไม่ว่าผู้สูงลูกจีบหัวได้เอ็มดามาเยจีเลยแต่ข้าจะพักกันเลยไหมปวดตาจะรัดตาเต็งห้องไอ้น้องยังได้จ้าลูกตาเนี่ยไม่ยันเนี่ยนี่เรื่องบุกุรีฮะก็จะเอาวิญญาณกูสั่งยาจับบุยจีเลยสุดาจะพิมลีสุสานดีเนี่ยยิ่งยมุดเนี่ยสับยากะฮอดฮะอุ้มกูยังได้ไม่เปียโน้มีด้าจูฮะเพราะว่าขี้อยู่เลดเวบีเราเศร้าจ้า เอ้ยนั่งงานยาริจาร์ปวดตาจะรัดตาเต็งห้องสอลองอ่านเนี่ยตัวนี้ได้บอสอ่ะไม่จำไม่จำเล่าจ้าทุกทีเนาะคือตัวจ้าเองตัวนี้เลยตัวไม่จ้าเองใครเลยจ้าเลยที่ลูกเนี่ยตัวจ้าเองตัวอะไรเดี๋ยวหูลูกเนี่ยตัวจ้าเองทัดตัวอะไรเดี๋ยวรู้ตัวมาได้คือไม่ใช่จ้าเราบุกหลังกูเช่าเนี่ยเลยสุดปงสามยูริมีอาจีนเราก็มาปอละแต่เมื่อไรเดียวผมยังกูพิจารณาเลยตัวนี้เราก็จะมาปอละเลยสุดเลยตัวผมพิจารณาเนาะ เอ้ได้ยังบุยศสอบยาดามันกันเนี่ยหลังยองอะไรปวดตาจะรัดตาเต็งห้องเพราะว่าขยี้มันเล็ดเวลาวิสุลุษีเอพยานนะเท่ากูพิวอ่ะเต็งก็ฮะชิมยาวเดือดสุดาพาพิวอะไรชิมยาวเดือดสุดาลีนิลันลีด้วยสินั่นแม่เด็กอะฐานะปีละกันนั่นแม่เด็กอะปีอาวาสะเจนาร์เรสกามิวพิวอ่ะ นั่นหมายถึงว่าอัตถสิริยาคือสาวิสาวุสังเยปีละ
Nama liga, tamanda dada, kune dhanu tabido sasana. Era ha tengha lo kore. Tengha wotu liba. Susi thare, duriya deo ne deo. Mita nao yo susi bo sura. Tau ne du, pethen kande nao, peya kanya re. No. Peyong kanyo ne de meyabu, palo aro su. ใช้ใจเนี่ยยังจะอะไรสักคำอยู่เปล่าเนี่ยสิทธิ์ใครได้เดะถ้าจะมุ่งเช่นอะไรสักคำเปล่าไหมเอ้ตู้โลกโก้โลกข้าจังข้าจังท้าวิไว้มาโลกผู้สโลเชียนเลยเว้ยสิทธิ์ใครจะได้ถ้าจะมุ่งตู้โลกโก้โลกไม่ยุ่ยไปเนี่ยตู้ก็สาเชียนเลยไว้โลกเดะก็ก็สาเชียนเลยไว้โลกเดะอัตสริยานาวิโรคนเนี่ยดันุท่าแต่ช่วงโลกท้องโลกท่าสวะเช่นเดียบีโรสัสนามอยู่ริเชลล่าโลเชียน ดูเนี่ยดูไม่ได้เจ้าได้ทายจังหวะปวดตาดาราตาเต็งห้องซะทารีกูเปลี่ยวลูกนะเนาะจะคู่เรื่องมั่วผู้เวจีทับบ้านนั่นเลยจะคู่เรื่องปวดตาดาราตาเต็งห้องมั่วผู้เจ้าเรื่องสกับเปลี่ยวมาไหมอ๋อเกี่ยวกับวิชาชีพสาวยังเปลี่ยวมาไหมกูเนี่ยดันุท่าสั้นไหมส่วนเอ็ดลูกปองเดินสั้นยังเปลี่ยวFamily Society สุดเลยลูกเพื่อสิจิจะคู่ใครไงมามาอีพี่ตอนนั้นเนี่ย ใครมาเนี่ยดีด้วยจ้ะอันนี้เรียบร้อยใจเอาละเด็กข้าจ้ะสูบีต้องนั่งไหนนะพ่อจันยังข้างไหนนะพ่อต้องการพิเศษส่วนนี้ไว้บีรับพิเศษไปเลยอ๋อลูกสาวเดียวเท่าส่วนนี้อ่างไงเด็กพ่ออเมียเนี่ยตั้งไว้เนี่ยส่วนนี้เอ็งอาริบีลาบีรับแค่เขยิบจอลวันไหนเนี่ยถ้าเรื่องยิสูบีรับมีสับยาฮอตฮาระปวดตาถ้าระดับเต็งห้องนักกุลาสักคำนั้นได้ เราเล่าได้เขามาตีตีตัดตัดเราพูดเลยก็เล่าได้เล่ากับเจ้าหน้าที่ขณะนั้นเจ้าทำอยู่มาพิเศษอย่างกูรู้สึกแต่ช่วงเล่ากูมาตีมาตัดเราได้ด้วยจ้าเจ้าหน้าเจ้าลารามอยู่ดีพี่เด้ช่วงสักอาทิตย์มุยอนี้ดีด้วยจ้าเจ้าหน้าเจ้าลารามอยู่ดีสิส่วนสุดคือเราได้สูรู้สิโอ้เสียสละเราพูดรู้อะไรบ่พาลีเป็นเราลูกว่าไหมมีไปทางอาสาบีเสียสละเพราะเนาะโอ้เรื่องเกี่ยวกับเว็บเชื่อพี่ป๊อ ไอ้มาจะกลับไปทางอาสาบีอากงนุ้งซีซีซาซาเล่าลุ่ยสิอาหมาพิจารณาแบบเช่นไหนกูแต่ช่วงไอ้มาทำไมเล่าไรบีสูรุ่ยสิไอ้เรื่องนี้มาทำไมงานนี้บีรับพิจารณาดีเจ็ดเดือนแล้วเด้แต่จะบอกมีสับยาหน้ากูรักกันมันตาโกโลเดลเล่าว่าซีซัตติชาร์เล่าเล่ามีเล่าบาลุถ้ามีสับยาเชี่ยงานนี้สับบีรับเมื่อไรที่อะไรกูขอเนี่ยแกก็มีไอ้เดือด แล้วเด็กข้ามาบารีลูอัตเล่ลูลอกข้ามาลูอัตฮาลีรีเสบีรับเปล่าบุญฐานินสะธรรมสริยานินสะญาติการินสะเต็งหอเลยแล้วเด็กลูไทยฐานลีรีฮะฐานะสุระปีระกันนะสนาเจระปีระกันนะฐานะลูสุลุ่ยสิโอ้ลูจีจันยิ่งลูมาพงยิ่งจังเลยลูมาฐานะดีลูมาเข้าฟูก็เอ็นดีน่าเจ เห็นนี่จะค่อยปีละอาสาสาเสียลีรีปูปีละอาสาและสองลีรีปีละอาสาและสองลีรีปีละอาสาฐานะว่าไปก่อนเนาะผมมาไปเตียสาวลีรีวุ้ยไหมจะคือลบไปไหมเนาะฐานะปีละกันนั่นลีรีฐานินสะธรรมสริยาสุระกูจินเตียนในประเด็นนั้นเลยสิโอ้กูดูกรรมพระเตียเสวาจินตวามิธรรมสริยาสะกูดูกรรมพระเตียเสวาจินตวเนสุระ ตู้แต่กูตัดเชียงอาช่องเจนเนี่ยตู้เอาสักโคเชียงอาช่องเจนเนี่ยตู้รบตามยาสองกาเจงอ่ะการี้อ่ะเอเมตันอยู่นี่เป็นเมนูเตะที่กาจาร์เรตยาลีเป็นลูลกามะเนาะลูลกามะเตะไปแล้วที่กาจาร์ทุสไรเสวากาช่องเจนไปแล้วทุสไรเดียรีกูเจนเดาหน้าธรรมสริยาลูกคอยเอธรรมสริยาเจนเดาหนี้เรื่องปกติอ่ะฮะเป็นลูมะโอ้ภาวะคือยูช่องนั้นเนี่ยกามะเอาแต่เอาแต่จ้าตัวมันเข้าหูเรื่องอะไรปกติตัวเดียร์หลังเนี่ยปกติ ญาติการเนี่ยสั่งติงห์ก็สวยเรื่องอยู่เลยสวยมิวสุดเลยเนี่ยมาที่กูเนี่ยมิวตัวละก็ถ้าอันนี้ต้องสวยมิวลูกพี่อ่ะพ่อสวยมิวสุดละกูเช็ดจีไรไม่สวยแต่งจีตัวพี่ลงมากูสวยมิวไปกูว่าไม่ยามาสโลชินยามาลูมิวเลยฮะกูนัวกูสวยมิวเช็ดตัวโอ้แต่ช่วงมิวเช็ดเดี๋ยวฮะกูตารู้กูตมีรู้กูดูรู้บารู้ทำมิวเรื่อย ทะเลยิ่งเข้าหูเนาะมิวสุดเลยเนี่ยมากูลืมมิวสุดละป่ะป่าเลยปะเอ้ยอะไรลูกมิมิยาชิลาเนี่ยมิมิไปกันเนี่ยบีร์อ๋อญาติการเนี่ยสาดเด้งห้องสุดเลยมิวรีกูทับบ้านเนี่ยสุดละ
ท่านเนี่ยสุดเลยเนี่ยมาปีละกันนะจะคุยเรื่องหอบหูคนอับยอร์อะไรตึงเอาวัตถุเดียร์ลีบ้าไปลูกศิษย์ชี้ยาตัวลูกปีเลยกุญแจเสียงกุญแจเลยท่านอุทาศาสนาพอได้ยังจะการเนี่ยสาธิงหอบไปโอ้เอ็นยินอาเจียนพิเศษสายนินอาเจียนพิเศษลูกดูลูกเด็กปกุรีไปพิเศษอะไรปกุรีกูกุญแจท่านเป็นยังไงเด็กทำเองละสิเดลูกยาตีไปลูกแกก็มีอะไรปีละ ถ้าเรียกเลือดเดินเลือดไทยถ้าเรียกเลือดบีโร่มาเลือดเดินอะไรกูเปล่ามาเนี่ยยาสับยาอะไรดีวิ่งดีป้าป้ากูกูเนี่ยจ้าตัวสีได้เลือดกูป้าป้าเลือดคอเลยป้าป้าสุดละเนี่ยจ้าตัวสีได้ถ้าเลือดยังที่พ่อมาเลยเนี่ยจ้าละกูว่าไม่รู้เดียวฮะสุดละตุ้มยาเป็นสีกูไม่เดียวไม่เดียวอยู่ไล่บีสุดเลยที่รู้ยังคงได้ขันเนี่ยจ้าตัวอุล่ะเนาะเลี้ยงเดียวไล่บีสุดเลยที่รู้ยังได้ขันเนี่ยจ้าตัว เออไอ้เรื่องนี้จะตัวสิน้องว่าไปจ้าละน้องว่าที่ว่าเรื่องที่คุณลูกหลานที่ลูกยังได้ข้าจ้าตัวเออไอ้เรื่องนี้จะตัวสิได้เด็กลูกเด็กก็ชอบมาเด็กถ้าเราทุสไรตีบ้าไปอารมณ์อารมณ์ดีวิริตีบ้าไปไม่ใช่ปานาสัตย์ไหมมั้งวิเศษว่าตีเด็กเอาซะจังก็ชอบถ้าเราไปวิลุชอบใครน่ารู้สิแล้วก็มามุ่ยเสวะ ตีเดียต่อสามวิสุลุสิเส้นอะไรเลยไอ้ปุ๊กฮะตัวมุ่ยสีได้เด็กสาวตรงจุดที่เดือดจ้าตัวเองสวัสดิ์คุกเข่าสกันเลยพิจารุสิเอาหน้าปุ่มมันพิมลานายน้องตัวเด็กเด็กคนเดียวมาเย็นลานายเนาะมาเย็นลานายปุ๊กเดียวเองเด็กคนแล้วก็อยู่บลูมาจูมจูนะตัวเองก้าวยูชนะอุเลเว ตัวมาสอนยันไหนมูอันนี้ยังก้าวยูชนะอุเลมาสอนยันไหนมูแต่จะมูดีกันนี่คือมุ่ยเสวะสุดละเป็นนางงามมาเล่มขังเนาะแต่ขันทาราลูมหัพูเนาะมุ่ยเสวะอุเป็นนางงามมาเล่มขังอาวิโลเรศนี้ดูยังตายวันนี้อุปชีนัยนะแต่จะมูดูทาวเลเวชาวเนเน่ลูกสุรามยาสับยาฮอดาเอริลูชาวไลมาคนนั้นกูบอกว่าหลานยังหิวกูชอบยังชอบด้านไหนมาพิบัติ ถ้าเชื่อกันไปงั้นยศพยาขอเลยท่านลูกหลอกกันมาที่เส้นเราเยาว์ตัวพิเศษถ้าลูกหลอกลูกก้อนลูกตั้งมาจ่าเลยลูกหลอกลูกก้อนลูกตั้งมาจ่าพี่ที่เชื่อมาเป็นอะไรเดียร์ดีแต่เราพิจารณาตัวพิเศษถ้าลูกหลอกกันตั้งมาปกุฎิถ้าลูกหลอกลูกก้อนลูกพิจารณาจ่าเอ้ลูกหลอกลูกก้อนพิจารณาไปแล้วเสียดเส้นเดียร์มาละเสียดเส้นเดียร์ชาวบ้านเราโบบีเราโกโก้ลูจิลูกก้อนพิจารณาบาลวามเลยสิ การว่าซะนิวัดว่าซะตันเดียวที่ซะก็เดินอยู่ได้ถ้าลูจิลูกเอาเนี่ยยี่ด้วยเลยก็ตัวแต่มาปกุฎียี่ด้วยมั้งการว่าลิซาดัดเดียเปียนันลิซาดัดเดียเนาะการว่าเดียสีเดียสันลิซาดัดเดียนิวัดมามาหน้ามาท้าวก็ว่ายารูปเราเมียเมียพิเศษสับเราชนะชนะทำยังไงศาสนาเข้ามามามาสุรามชิวนิวัดอ่ะ ลิซ่าไม่ปกุลิซ่าเลยจุดที่เลยสั้นๆเนี่ยโอ้แต่ที่เดียสีเลยปกุลิฮะเมื่อเราลำมาบอกมาชาวล้านนี่เลยปกุลิเว้ยถ้าจะมูมีอะไรเช็คให้มูดีกว่าเลยไม่ต้องรู้ยากจ้าเลยตันดูที่สักก็เดินอยู่ได้สิตันดูที่สุราจ้าเราดูโลกมาดูที่หายอย่างยันติดมูอันไหนจ้าเลยบ่อย่างยันติดมูอันไหนจีจ้าเลยด้วยจ้าอย่างยันมูสุราเอาได้ไปก็มาเสียอย่าง ยังเย็บมือสุดละกูสีวายมาดูเชียบูเป็นยังไงมาดูเชียบูกูยาร่าลีเนจินนั่นมาที่รู้สุลรามเขาฟูเนาะยังเย็บมือสุดละมายังเย็บมือสุดละไอ้มาสวาสุเช่นเช่าทารุสินไอ้ดิเนชูซาจินชูเช่าทารุสินไอ้ดิเนเช่นซาจินนั่นกูกูมายังเย็บเลยบอกว่ามีบุญเจ้าเนี่ยมาเรียนไม่ถูกขยับถูกตัวยังเย็บเลยเดี๋ยวเนาะไอ้ยังว่าจะขยับเลย พวกอันยามาทำไมไม่ทายงานในวิโรงเงียบดีมาบาลเลยเงียบดีตัวชาวมาสุดชัดตัวละเอาไปเอาอย่าไปเหรอไอ้ดาวจ้าตัวนั่นแหละอะไรมาอย่างเย็นในเนี่ยปกติบ่เนาะอย่างเย็นสุลุ่ยจริงเจ้าก็อย่าเด็กกูเลยเจ้าก็อย่าเด็กป่าวจริงอะไรเจ้าก็อย่าเด็กเออไอ้เราจะมาลุยศพยังอ่ะอีบ้านเนี่ยเป็นสิบสี่อย่างเย็นมาเรียสเซียร์เราอย่างเย็นเดี๋ยวสุดจะจับวิญญาณของเราเรียสเซียร์เรา อันนั้นข้างงานเลี้ยงจุ้ยเลยเนี่ยอีสัตย์ที่เราบอกว่าที่นี่ข้าพ่อบอกเลยเช่นไรอียิงอับยีเราบอกที่นี่
เนาะเปี่ยวๆเลยฉะไปไล่ลงเสร็จแล้วทีนี้เมียๆอสาจีดาบ่เนาะมามาเลยฉะดอแล้วต้องๆเลยซ่าดาบ่หลูทีโลเว้อเมียนั่นตัวก้าวเนี่ยเบิกก็อยู่เว้ด้วยเนาะก้าวเนี่ยเบิกก็อยู่เว้ด้วยดิไอ้ก้าวเนี่ยเบิกก็ด้วยดาสิกันเนี่ยจินัดแต่ตัวเว้ยโหอังกฤษปုံเปลี่ยนเลยแต่มาป่าได้อินจินไดรเวอร์มีถ้าม้องเนี่ยดูเดียวจองเยตึนได้ปูก็แล้วเว้ยอดอดูโคเสียก้าวเนี่ยตัวเสียถ้ามาอสีดิ่มขึ้นหลู ฉิรอบเดเปียตั๋วဖြတ်လိုက်ရတယ်ဆေးုံတက်ပြီးဖြတ်လိုက်ရပဲခေကိစ္စအဖြစ်ဖြစ်သူကအဆိုးပဲတော့မှမပြောဘူးတဲ့အကောင်းကြီးပဲပြောလို့ရှိတယ်တကယ်ချင်းနေကအင်းဒီတစ်ခါတော့ကွာဒီကောင်ฉิรอบဖြတ်ရပြီသူဘယ်လိုများအကောင်းပြောအောင်မလဲသွားနားထောင်ကြဆေးုံသွားပြီးတော့ကဲမင်းဘယ်လိုများအကောင်းပြောအောင်မလဲပေါ့မင်းฉิรอบဖြတ်ရပြီမင်းဒုက္ခရောက်နေဘယ်လိုများအကောင်းပြောအောင်မလို့ဆိုဟိုလူကပြုံးနေတယ
account ကပဲတွေးတာဟုတ်ပြောတာเนาะအဲ့ဒါတန်တုတ်ထီရဲ့သဘောလေးတွေပဲရှိတဲ့နေကိုကျင့်တတ်နိုင်တာပြောတယ်เนาะကောင်းပြီအဲ့ဒီလိုကျင့်တတ်နိုင်တော့ဘာကျိုးရှိတုံးဆိုစိတ်ချမ်းသာတာပေါ့ရှိတဲ့နေမကျင့်တတ်တဲ့ပုဂ္ဂိုလ်ကဘယ်တော့မှစိတ်မချမ်းသာဘူးလေမကျင့်တတ်သည့်အတွက်ကြောင့်သူ့မှာဘယ်တော့မှလိုဘပြည့်တယ်လို့မရှိဘူးသူများကိုဒုက္ခမပေးခြင်းနေကိုယ့်ဘာကိုယ်မကျင့်မနှက်ဖြစ်နေတယ်အဲ့ဒီလိုလူမျိုးဒါကြောင့်မို့တန်တုတ်ထီကတိညုတာဆိုတာဒါကတော့သူတော်ကောင်းတွေရဲ့အထိမ့်မှတစ်ခုလူတယောက်လူတွေဟာလွယ်လွယ်နဲ့ကျေးဇူးတင်ပါတယ်ပြောလို့ရှိကြတယ်သို့တော်တကယ်ကျေးဇူးတင်တတ်တာတကယ်ပညာရှိမှတကယ်သူတော်ကောင်းအောင်မှကျေးဇူးတင်တတ်တယ်တကယ်ကျေးဇူးသိတတ်တဲ့ပုဂ္ဂိုလ်ကြလို့ရှိရင်တော့အမတန်မှတကယ်ကျေးဇူးသိတတ်တဲ့ပုဂ္ဂိုလ်ကအမတန်ရှားပါတယ်နော်ကျေးဇူးသိတတ်ရမယ်ကျေးဇူးသိတတ်ဖို့လိုတယ်ဘုန်းကြီးတို့ဟိုတဲ့နဲ့မှာမြန်မာရာဇဝင်ထဲမှာကျော်စွာမင်းကျော်စွာမင်းရဲ့လူယုံတော်ကခင်ညိုဆိုတာယေရှုသိတတ်တဲ့နေရာမှာစံပြထားရမယ့်ပုဂ္ဂိုလ်တယောက်ပဲစခိုင်းမြတ်ကအသင်္ခယဆောယမင်းကိုလှုပ်ကြံခိုင်းလိုက်တာသုံးရက်တီတီတော်ရမပုံပြီးတော့အစာမစားရဘူးတနေ့တော့အသင်္ခယဆောယမင်းကနတ်တင်ထားတဲ့ထမင်းပွဲလေးတွေးတော့အဲ့ဒီထမင်းကိုစားအဲ့ဒီနေ့ညပဲအသင်္ခယဆောယမင်းရဲ့နန်းတော်ထဲကိုဝင်မိပြီးတော့အသင်္ခယဆောယမင်းကိုလှုပ်ကြံမလို့တန်လျာဓာတ်ကိုဆွဲထုတ်ရင်မစင်းစားတော့ဆိုဩသူထမင်းငါစားထားတာငါထမင်းမစားရတာ၃ရက်ရှိပြီဒီကလေးသူထမင်းစားထားတာငါထမင်းရှင်ဖြစ်နေပြီတတ်လိုက်ရင်ငါထမင်းရှင်ပြမားရရောက်တော့မယ်ဆိုငါပဲဘယင်ကမတတ်ခဲ့လို့တတ်ချင်တတ်ပါစေငါတော့ထမင်းရှင်ကိုတော့မပြမားဘူးဆိုပြီးအသက်ဆွန့်ပြီးတော့ပြန်သွားတာနော်အသင်္ခယစောယွန်းကင်တဲ့တန်လျာဓာတ်ကိုတော့တက်တည်ဖြစ်ယူသွားတယ်ဟိုရောက်တဲ့အခါငါးစီရှင်ကျော်စွာကမင်းငါခိုင်းလိုက်တာပြီးပြီလားဆိုတော့အကျိုးအကြောင်းပြောတယ်။ဘယင်ကလည်းစိတ်ထားကောင်းတဲ့အတွက်ကြောင့်ဟာသိသ္စာရှိတဲ့လူပဲယေရှုသီးတတ်တဲ့လူပဲဆိုပြီးတော့သူ့အပြစ်ထံမပေးဘူး။ဟောအဲ့ဒီလူပေါ့လောကမှာယေရှုသီးတတ်တဲ့ပုဂ္ဂိုလ်ဟာအမတန်မှတန်ဖိုးရှိပါမယ်ပေါ့။တန်တုတ်ထီစကတိညူတာဒါလည်းပဲအမတန်ကောင်းတဲ့မင်္ဂလာတစ်ခုပဲတဲ့။အေးကောင်းပြီဒီလိုဆိုတော့လူကြီးလူကောင်းဘဝရောက်သွားပြီ။လျှောက်သွားတဲ့အခါတိတဲ့အဆင့်မြင့်ပြီးတော့တန်တရာဟုတ်ကလွတ်ဖို့ကြိုးစားကြမယ်ဆိုလို့ရှိရင်ရသော်ပြားကဆက်ပြီးတော့ဟောထားတာတပောစဗျမစရိယင်စအရိယသစ္ဆာနာထတနာဟောခန္တီစသောစတတတမနာနေစထတနာဟောအဲ့ဒီတန်တုတ်ထီတရားတို့ကတညုတတရားတို့ရှိပြီးတဲ့နောက်မှာလောကလူတွေဟာဘာလို့လို့တိခံမှုလိုအပ်တယ်လောကမှာသီးခံတယ်ဆိုတာတဦးတယောက်ကလာစော်ကားလို့သီးခံတာရှိတယ်လို့အလုတ်တစ်ခုဥမာပဲတရားအထုတ်တယ်မအောင်မဖြစ်ကြိုးစားတာဒါလည်းသီးခံတာလို့ခေါ်တယ်ပေါ့အေးဒံအပူဒံရာသီဥရုဒံစသည်ဖြင့်သီးခံတာတွေဟာအကုန်လုံးသီးခံတဲ့အထက်မှာပါတယ်ပေါ့အဲ့ဒီသီးခံမှုဆိုတာရှိရမယ်ခန္တီစသောဝစတတာပြောလို့ဆွဲလို့အကြံပေးတဲ့အခါမှာလွယ်ကူတဲ့ပုံကုတ်မျိုးဖြစ်ဖို့လိုတယ်တဲ့မလွယ်ကူဘူးဆိုရင်ဒီပုဂ္ဂိုလ်ကိုတောက်ထပ်ဘယ်သူမှမပြောချင်တော့ဘူးပေါ့ဒါမပြောအကြံပေးမခံရဘူးဆိုရင်ဒီပုဂ္ဂိုလ်ကလမ်းကြောင်းလွဲနိုင်တယ်ပေါ့ခန္တီစသောဝစတတာတမနာနေစထတနာဒါသူတော်စင်သူတော်မြတ်တွေကိုလည်းပဲမကြာခဏစိတ်ကတွေးဆုံခြင်းဖြင့်အမှန်တရားတွေကိုသိရှိနားလည်နိုင်တယ်လို့ဒီလိုဆိုလိုတာနော်အဲကောင်းပြီကိုယ်ကိုယ်တိုင်ကျင့်ပြီးတော့တရားဓုတရားမြတ်ရဖို့ရအတွက်ကြတော့တပောစဗျမစရိယင်စအရိယသစ္ဆာနာထတနာဆိုတော့တပဆိုတာအဲအမတန်မှ
โอ้ลูกบัวกันนี่ขวาช่องพี่เราตาตาบ้างเว้นเนี่ยเจียมอยู่ป่ะก็เจียมดีแล้วเนี่ยพี่สงฆ์เราไหมพี่มาสิริยะยาตัวเจียมก็เจียมเนี่ยสุราไม่กินเชื่อว่าเจียมเดียวก็เจียมเนี่ยไอ้เรื่องเจียมอะไรลูกศิษย์พายามเราศิษย์อริยะติสานะทัตนะติสานีบ้าก็ตีมีไหนเนี่ยไอ้เราอัจฉริยะมาเราไม่ยอมฟังท้าวิเมจีนี่ยามาอริยะติสานะทัตนะติสานีบ้าก็ตีเลยสุราจะตัวเดิมพี่ตัววิลุติโรสโลยาไปป่ะ แกตอนเดิมพี่ตัววิสุทธิเส้นยาวตัววิสุทธิ์เลยสิไปเด็กก็ไปตัวเราเมื่อไรเดียร์ดีเนียยาวตัววิสุทธิ์เลยสิน้องบอกว่าขยี้ด้วยแต่ไม่ได้มาใส่ตัวอะไรเนี่ยมีอยู่ยาวตัววิปปะน้องเด็กก็ดีเลยเส้นยาวตัวเลยสิในบ้านนั้นที่สิกรียาสอตอนเดิมพี่ไปเรียนน้องแต่กระนั้นน้ากันยันน่าสุดเส้นก็ยาวตัววิสุทธิ์เลยสิน้องในบ้านกูยังไม่พูดวิธีพี่ตัววิ เพราะว่ามาดูข้าดูข้าเรื่อยๆจำสิ่งเหล่านี้ที่เราหาเลยยิ่งชัดทีเดียวมาในบ้านปีเดียวมาบ้านลูกอันนี้เดียวส่วนบ้านมันลูกอันเดียวเองในบ้านยาวตัวลูกยันน่ะพิจารวิสุรีปกุฏิยาวตัวอื่นเช่นนี้กูมีสับยากะเมื่อไรต้องมันนี่ก็ชอบเด็กนี่เนี่ยสับปีเราหัวละพอถ้าตาลูกอาจารย์ไม่หิสิ่งต่างๆนั้นนักขันปี อาตัวกันวิริสังเขมาไอ้ตั้งเองละมดมาไอ้ในบ้านกูมีมอบอยู่ตัวเลยเรียตัวเสียงฉันน่ะบอกกูพี่ยาวตัววิเศษเพราะลูกหลานนี่เนี่ยจุ้ยจุ้ยจุ้ยเสียหาตรงนั้นมุ่งพี่เราอาตัวก็เพื่อการนี้มาปฏิบัติรู้สูญเสียสุดละมาลาเราวิริสัตว์ตัวเสียเทมาอันนี้เจสุดละลูกว่าเราได้มอว่าสาเรอันนี้เจสุดละเพราะมาลาเราเขมาอันนี้ขัดยังเนี่ยขึ้นยังตัววิเอริจารุเชนเนาะ อันนี้ส่งเมงลาเด็กคือว่าหลานส่งตัวเราพิบัติเลยลูกโอ้เมงลาตัวค่ะเพราะว่าที่อยู่ชาวหลานเนี่ยปกุเรย์ปกุเรย์แต่เส้นบีแต่เส้นแต่เส้นบีแต่เส้นเต้นเต้นบีเราเจนตัวบงกุมยาสับยาหอรับพิบัติเลยเนาะแต่ชีกันก็ป้องเดินเส้นมือวันนี้สาไลเดเมงลาเดียร์เราค่ะเป็นมาส่งตัวเราสิในวันนั้นที่สิกรียามาส่งตัวเลยไอ้ในวันนั้นที่สิกรียาในวันกุมยามาพิบัติทันเลยเดี๋ยวนี้ยันน่ะพิบัติตัวเอง จังใครเนี่ยสิ่งใดก็ยากเลยส่วนตัวการเรียนตัวเลยอันนี้เรียนตัวเลยพิการตัวเนี่ยกงเกงยังตัวเลยสุดเลยจุดยากเลยก็ยากไปเลยแต่จำว่าเอรีจุดยากเลยก็ยากไปส่วนอีต่อที่ตัดดีกัดตัวน่ะตาบัตรมาปราศจากตาบัตรตัวเชิงกิสันดีดันดีดันเมื่อไรมดมาลุยศวิยาก็นิคมชดฮะที่เมื่อไรเดียร์ได้ตัวบุ เมื่อไรลำมาบอกมาชาวลำตัวเรื่องปกติฮะลำส่งยาวทางเนี่ยเดี๋ยวนี้เนาะที่มาได้ที่สังกูอารมณ์หายยาวสิจามาพิบัติชาวตัวลูกศิษย์ตาบัตรมาปราศจากแต่เรามาคุยว่าชาวตัวเรื่องสุราไม่ชิบุตาบัตรตัวเชิงกิสันดีอยากขัดใจมากกว่าพี่พี่ส่งเอาในยิ่งอยากสิไหนเนี่ยลูกพอเรามีสังก์เมื่อไรเราหมาดีลูกขอทาราพิบัติได้จากบุตรยาเชิงหินดูแลเสร็จได้บ้านนู้นดีมีมิลู เพราะว่าขี้มาเมื่อไรลำได้เมื่อไรลำมาบอกมาทุเรศดีชาวลำไหนอ๋อชั่วซาอาทุจามิลูกโคศิโกงะทว่าจะวิโรเมื่อไรลำมาได้ชาวลำไหนจะพาเสกุนตรี